이제야 시이경의 낭송파경에 가을이라 하기엔 너무 많이 흘렀나 나의 분주하고 바쁜 일상 가운데 물들어가는 나무들을 바라보며 들력에 익어가는 곡식들을 바라보며 그저 그렇게 바쁘게 살다가 이제야 가을 풍경이 한 폭의 그림처럼 한눈 가득 시야 속에 들어온다 이미 코스모스는 시안만 남겨두고 다 떠나버렸고 수줍게 망울져 향기 가득 머금고 있던 국가꽃 봉오리들은 내 나이만큼이나 활짝 펴 망개를 이룬다 문득 단풍 구경 가고 싶다는 생각과 한적한 우솔길 라교비를 파스락 파스락 이제야 걷고 싶다 문득 단풍 구경 가고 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 싶다 문득 부 Teraz